더 좋다고 합니다. 왜냐하면 여름에는 이게 뜨거우니까 몰랑몰랑해지고 겨울은 금방 굳는답니다. 금방 굳으니까 별로 작업하는데 별로 안 좋답니다. 그래서 여름에 더워도 여름에 하는 게 좋다고 합니다. 저분이 반장님이고, 자, 반장님 아니고 사장님. 저분이 사장님입니다. 오늘 저희 집 포장 잘했습니다. 잘했습니다. 아스팔트 좋네요. 모두 열심히 하네요. 밀러주는 작업입니다. 밀러줘가지고 편편하게 잘 다져졌지요. 편편합니다. 까는 시간에 그냥 불과 시간 많이 걸리는 게 없습니다. 달리고 전에 가면은 굳어집니다. 이렇게 잘 다져주죠. 잘 다집니다. 열심히 다집니다. 저런 구석진대는 차가 못 다니고 하니까 저렇게 작은 걸로 다집니다. 작은 걸로 다집니다. 작은 걸로 이렇게 다집니다. 저렇게 다져주죠. 역시 전문가들입니다. 저렇게 다져줍니다. 구석진대는 저렇게 작은 기계로 옵니다. 와, 지금 정말 뜨겁고 따뜻하고 좋네요. 따뜻합니다, 여기. 와, 여기 막 도로가 막 펄펄 끓어요. 좋은데요. 여기 펄펄 나는군요.
타이어 좀 더 다져줘야 되는데 한 번 더 다녀야 되는데. 우리 거 이제 어느 정도 이쪽은 좀 옆에 있어도 뜨뜻합니다. 바깥에 찬바람이 부는데 지금 도로가 지금 뜨뜻하니까 가만히 서 있어도 따뜻하네요. 따뜻한 게, 와, 한번 보일러 턴나는 것 같아요. 따뜻하게 좋네요. 요 앞에 여기 한번 더 눌러줬으면 좋겠네. 이분이 제일 바쁜 분입니다. 이분이 제일 바빠요. 제일 바빠요, 이분이. 전기로 됩니다. 자, 밀죠. 이래 밀어가지고 딱. 다음 잘 기다리고. 트럭이 오고 있네요. 아직 안 오고 있네요. 자, 여기서 얘를 눌러줘야 된대요. 얘를 눌러줘서 빨리
맨드답게 만듭시다. 맨드답게 만듭시다. 다 식었어 이제. 오, 좀 식이 나네. 식이 눌렸도 좀 나네.